그 배우자가 코골이 소리 때문에 혈압이 오를 정도면은 각방을 쓰는 게 오히려 나은 방법이 될 수 있을까요? 코골이는 치료를 할 수가 있습니다. 각방을 쓰기보다는 이 배우자의 코골이를 치료를 해가지고 부부가 함께 숙면을 취하는 게 가장 좋겠죠. 그래서 이제 코골이 소리가 수면을 방해하면서 우리 몸에서 스트레스 호르몬을 증가시키고 그렇게 되면 이제 교감신경이 자극이 돼요. 그러면서 혈압이 올라가는 거죠. 네.